제목 사연 지은이 낙엽이설 이창기 길게도 나오는 한숨을 따라 고개를 좌로 하고 어깨에 기대 눈을 감아본다. 세상이 두고 간 이야기 세월이 버리고 간 이야기 오른팔을 책상에 기대고 손은 아래로 떨구고 고개를 슬그머니 떨궈본다. 눈가에 맺혀도는 이슬이 조용히 가슴을 울리고 멀어지는 찻잔의 한가운데 눈물져 피어나는 향기에 한움큼 사연을 꺼낸다. 떨구어진 고개를 들어 나란 말쌈 위에 그을린 불빛을 쫓아 시선을 멈춘다. 긴 한숨 속에 잠드는 여정의 깃발이 서러운 듯 또다시 떨구어지는 고개에 사연의 눈물샘이 손짓을 한다. 그리움의 언덕에서 낙엽을 이찬기가 띄웁니다. 그의 언덕에서 낙엽을 터уск을 하여